코골이 수면무호흡 줄이기 집에서도 하실 수 있습니다. 잠은 보약입니다. 보약이 코골이 수면무호흡으로 인해 독으로 변하면 정말 끔찍하겠죠? 같이 자는 사람이 코를 심하게 골거나 숨쉬는 것이 불안정하면 어떻게 하시나요? 보통 깨우시죠. 그러면 서로 잠을 못 자게 되고 다음날 잔 것 같지도 않고 피곤하기만 합니다. 깨우는 것도 도움은 되겠지만 오늘 말씀드릴 코골이 수면무호흡을 집에서 스스로 해결할 수 있는 방법을 배우신다면 훨씬 코골이와 무호흡증이 줄어들고 심하지 않은 분들에게는 증상이 개선되거나 치료 효과까지 보실 수 있습니다. 간단하고 조금만 신경 쓰면 누구나 할 수 있으니 집중해서 들으시고 실천하시면 많은 도움을 받으실 수 있습니다. 그럼 시작합니다. 안녕하세요. 오늘은 코골이와 수면무호흡증을 완화할 수 있는 방법을 알려드리겠습니다. 코골이는 나도 피곤하지만 상대방에게도 피해를 줄 수 있습니다. 코골이만으로는 위험하지 않습니다만 수면무호흡을 동반하면 크게 문제가 됩니다. 코를 고는 사람들의 약 90%는 수면무호흡을 동반한다고 합니다. 또한 수면무호흡의 90% 이상이 폐쇄성 수면무호흡증입니다. 폐쇄성 무호흡증은 수면 중 상기도의 반복적인 폐쇄로 인해 호흡이 멈추거나 호흡이 감소하고 이로 인해 자주 깨는 증상이 발생하게 되는 수면 호흡장애로 치료를 하지 않으면 지나친 주간 졸림이나 인지장애, 직업 수행 능력의 감소, 삶의 질 저하를 초래할 뿐 아니라 고혈압, 심혈관계 질환, 당대사의 이상 등이 발생할 수 있는 질환으로 적게는 2배, 많게는 5배까지 많이 발생시키게 된다고 합니다. 이렇게 치료 또는 완화하는 노력을 하지 않으면 나에게 독이 되어 돌아옵니다. 또한 심각한 수준이라면 많은 시간과 비용이 많이 드는 전문적인 상담과 치료를 받아야 하지만 경증 수준이라면 몇 가지 실천만으로도 효과를 보실 수 있습니다. 다음 방법을 실천하시고 건강한 생활을 하시기 바랍니다. 첫 번째는 몸무게 줄이기입니다. 코골이와 무호흡증의 원인 중에 하나가 비만입니다. 적절한 운동과 식이요법으로 몸무게를 줄여야 합니다. 코골이로 병원에 내원하면 의사께서 먼저 물어보는 것이 있습니다. 체중이 늘었는지, 언제부터 늘었는지, 체중이 늘고 나서 코골이, 무호흡증이 심해졌는지 물어보면 대부분 비만 환자들은 체중이 5kg, 10kg 늘고 난 뒤부터 코골이와 수면 무호흡증이 심해졌다고 하며 그로 인해 피곤함이 많아졌다고 얘기한다고 합니다. 지방이 쌓여서 지방이 밀고 들어와 상기도를 막게 되면 숨을 통과시키는 구멍이 작아지게 되고 무호흡증으로 나타나게 됩니다. 그래서 체중이 늘면 코골이와 무호흡증은 당연히 심해지게 됩니다. 몸무게를 관리하려면 꾸준한 운동과 건강한 식단으로 체중을 줄여야 합니다. 체중이 줄어들면 코골이와 무호흡증은 좋아집니다. 두 번째는 옆으로 누워 자기입니다. 기도는 딱딱한 연골로 된 파이프라인으로 되어 있어 자더라도 공간이 좁아지지 않습니다. 하지만 혀는 근육이기 때문에 혀가 늘어지면 기도가 막힐 수 있습니다. 수면 무호흡증의 원인 중 하나는 혀 뒤쪽에 있는 공간에 혀가 늘어져서 막히기 때문에 나타나게 됩니다. 뇌가 깨어 있을 때는 혀가 긴장해서 앞으로 약 30% 전진되어 있지만 뇌가 자게 되면 혀의 긴장도가 떨어져서 뒤로 늘어짐으로써 기도가 쉽게 막히게 됩니다. 특히 턱이 작은 사람들, 비만인 사람들, 폐경된 여성들의 경우에는 혀의 긴장도가 더 쉽게 처지기 때문에 쉽게 무호흡증이 나타나게 된다고 합니다. 이럴 때 옆으로 자게 되면 혀가 밑으로 처지고 기도를 막지 않고 혀가 있는 상기도가 넓어져 수면무호흡증이 완화되거나 코골이가 줄어들게 됩니다. 이렇듯 수면무호흡증 환자의 약 50%는 바로 잘 때보다 옆으로 잘 때 코골이와 수면무호흡증이 2배 이상 줄어들게 됩니다. 옆으로 누워서 자도 어느 순간 바로 자게 되는데 등에 베개를 대고 자게 되면 바로 눕는 것을 막아줄 수 있습니다. 너무 높은 베개보다는 적당한 높이를 선택하셔야 어깨 눌림으로 인한 불편함을 덜할 수 있습니다. 또 다른 방법은 기다란 쿠션을 이용하여 껴안고 자는 방법도 있으니 자신에 맞게 고르시면 됩니다. 만약 팔의 통증이나 어깨 통증으로 옆으로 자는 게 불편하시면 침대를 조금 세우거나 머리나 목에 여러 개의 베개를 겹쳐서 약간 몸을 세워서 주무시는 것도 한 방법입니다. 세 번째는 술을 피하는 것이 좋습니다. 술은 수면무호흡증에 굉장히 부정적인 영향을 미칩니다. 코골이가 없는 사람들도 술을 마시고 자면 코를 골게 됩니다.
술을 마시게 되면 상기도를 막히게 하는 혀의 근육이 더 쉽게 늘어져서 기도를 막히게 합니다. 또한 알코올이 뇌를 억제함으로써 수면 무호흡증이 나타나더라도 뇌가 반응을 하지 못해 무호흡증이 굉장히 오래 지속되도록 만들 수 있습니다. 코골이와 무호흡증이 있으신 분들은 술을 자제하시기 바랍니다. 네 번째는 상기도 근기능 운동을 권장합니다. 이 운동법은 기도의 근육을 이루고 있는 혀 근육을 훈련을 통하여 근육을 강화시킴으로써 자더라도 기도가 좁아지지 않고 혀의 근육이 늘어지지 않도록 훈련하는 방법이라고 할 수 있겠습니다. 방법은 먼저 준비 운동을 합니다. 혀로 잇몸을 쓸면서 돌리는데 시계 방향 10회, 시계 반대 방향으로 10회씩 실시하며 1, 2주 후에는 20회씩으로 늘립니다. 준비 운동이 끝났으면 혀를 내밀어 코에 닿는다는 느낌으로 위로 10초간 유지합니다. 그 다음 혀를 내밀고 아래 턱에 닿는다는 느낌으로 내려 10초간 유지합니다. 그 다음 혀를 좌측으로 내밀고 10초간 유지합니다. 그리고 혀를 우측으로 내밀고 10초간 유지합니다. 그 다음 혀를 여러 모양으로 말아서 10초간 유지합니다. 마무리로 위에 하셨던 준비 운동을 다시 실시합니다. 혀로 잇몸을 쓸면서 시계 방향, 시계 반대 방향으로 10회씩 돌리기를 합니다. 또 다른 방법은 악기를 부는 연주자에게는 수면 무호흡증이 상당히 적게 나타난다고 하는데요. 이렇게 악기를 계속 불게 되면 혀의 근육이 강화됨으로써 수면 무호흡증을 완화시키게 됩니다. 따라서 이런 것들을 이용해서 혀의 근육을 스스로 훈련시키는 방법들이 고안되었다고 합니다. 다섯째로 규칙적으로 운동하는 것입니다. 비만이 아니더라도 규칙적인 운동을 하게 되면 수면 무호흡증이 개선될 뿐만 아니라 주간 졸음증을 감소시키는 연구 결과도 나와 있습니다. 어떠한 운동, 어떠한 강도의 운동도 수면 무호흡증에 다 도움이 된다고 하니 오늘부터 운동을 시작해 보시기 바랍니다. 마지막으로 주무시기 전에 적당한 습도 유지와 편안한 분위기를 만들어 주시고 잠자리에서는 TV 시청과 휴대폰 보기를 멀리하여 뇌를 편안하게 하시면 숙면을 취하실 수 있습니다. 심하지 않은 무호흡증이 있는 분들이나 수면 무호흡증이 없는데 코골이만 심한 분들 같은 경우에는 오늘 말씀드린 내용들을 숙지하셔서 잘 실행하신다면 건강한 수면을 유지할 거라고 생각이 됩니다. 여러분들의 건강한 수면을 기원합니다.